เออ พอดีตัวนี้โทรศัพท์ใหม่ ถ่ายเบิ่งลองเบิ่งก่อนนี่มันสิโหลดได้บ่นี่ โอ้ บ่าวน้อย มันจะมาพะนะ ครับผม ได้มาอีบุญ ได้มาบ่บัดนี้ เรียนหนังสือ กะว่าสิเรียนต่อแม่ สิเรียนต่อแม่นบ่ แม่นครับผม โอ้ กะสิเรียนต่อนำ แล้วเทิงร่างกายบ่ค่อยสมบูรณ์ปานใด ก็มันจ่อยล่ะแม่ มันเป็นหยังคือจ่อยแท้ มันเทิงโรคซึมเศร้านำแม่ เทิงเครียด โรคซึมเศร้า เครียดอีหยัง เครียดลงกระเพาะแม่ โอ้ เอา แม่นครับผม หลายอย่างนำ เครียด มันเครียดใช่ไหม เครียด เครียดนำงาน แล้วก็พักผ่อนหน่อย พักผ่อนไม่เพียงพอใช่ไหม แม่นครับผม โอ้ย ปานว่าได้ไปลำนำเขาเนาะลูกเนาะ ว่าสิไปนำเพิ่นฤดูกาลหน้าก็เลยบ่ได้ไปจ้อย ก็เลยบ่แม่นสวัสดี แม่นครับผม เออ เอาลองโทรศัพท์ใหม่เบิ่งก่อน โอ้ ถอยไอโฟนใหม่ สวัสดีครับ ครับ กับผม พระเอก หนุ่มไทยครับพี่น้อง พระเอกไทย มื้อนี้ครับมากับลูกชายนะครับ มา สิมาหยัง สิมาออดิชั่นติ มื้อนี้บ่ได้ถือว่ามาออดิชั่นดอก มาฝากนักร้องจักคนไว้ในอ้อมอกอ้อมใจพี่น้อง บักน้อย บักน้อย บ่ใหญ่จักเทื่อนี่ติ เออ มึงว่าบ่ เอา พอ ถ่ายลองเบิ่งก่อน ไฟกราฟิก อันโทรศัพท์ใหม่มันเป็นจั่งใด๋ซั่นเด้ บ่ ก็สิมาเว้านำนี่ล่ะ บ่พ้อน้องพ้อนุ่งจักเทื่อ เออ มันเป็นหยังคือจ่อยคือผอม คือจ่อยหลาย ก็ยังว่าไปเฮ็ดอิหยังมา ไปเฮ็ดหยังมา เขาเที่ยบ่ มากินข้าว เป็น เขาเอิ้นว่าเครียดลงกระเพาะ เครียดหยังชีวิต ไปสิไปเครียด เครียด มัน เอา ชีวิต เป็นซีเรียสหยังกะดอกกะเดียแท้ มันเครียดนำงาน มันเครียดนำอันนี้นะแม่ โอ้ย เทิงงานเทิงเรียนช่วงนั้น ตาย ตาย เทิงงานเทิงเรียนเทิงไอ้วิจัยนำ เอา เครียดหลายอย่างว่าที่นี่ครับ บ่เพียงพอ ตอนนี้จบ ปวช 3 ครับ แม่น โพดแล้ว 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 บัดที่นี่ว่าสิไปนำวง แต่ว่าหมอก็ว่า สั่งก่อนว่า ขอจักปีหนึ่งก่อน ก็คือว่าให้พักผ่อน แม่นครับ ร่างกาย ทุกมื้อนี่ก็มีอาการสั่น นี่แหละ นั่นน่ะ แม่น สั่น จ่อยกว่าเก่าอะ จ่อย มันจ่อยกว่าเก่าหลาย บ่เห็นหน้าจักเทื่อ เพิ่นเอิ้น มีแต่พ้ออยู่ทางเฟซ เพราะว่ามีแต่ว่าเรียนจบแล้ว ว่าสิมาอยู่นำอ้าย แม่น บัดนี้จบไปเดี๋ยวนี้ จบแล้ว ว่าสิจบปีนี้ล่ะ เพิ่นว่านั่น แต่ว่า ไอ้แม่บ้านเอาน้ำดื่มมาเนี่ย น่าจะสามขวดเนี่ยน้ำดื่ม น้ำเปล่า มาเสิร์ฟแขกเนี่ย แต่ว่าสิ บักน้อย บักน้อยบ่ใหญ่ บักน้อย บักน้อยบ่ใหญ่จักเทื่อ บักน้อยบ่ใหญ่จักเทื่อ ซุมนี่ใหญ่แล้ว เกินใหญ่แล้ว แต่ว่าสิเฮ็ดงานอยู่บ้าน แบ่งหน้าที่เอา ผมก็สิเข้า เอาคุยกันเบิ่งว่ามันเป็นจั่งใด งานหนักๆก็สิแบ่งให้ อันนี้พระเอกใหม่มาติ มาออดิชั่น สวัสดีครับ สวัสดีครับ ขอบคุณ พระเอกใหม่มาออดิชั่น ของเขามาซอย เพราะว่าคือหนึ่งผมก็ไปกินข้าวไป บ่ ครับผม ผู้นี้คือเก่าบ่ ลองเครื่องใหม่ อ๋อ ซื้อเท่าใด ถอยไอโฟนใหม่ 40,000 กว่า 40,000 จั่งซั่น คนมีเงินเฮ็ดหยังก็คือ ก็รวม 50,000 กว่า เออ ดีแล้ว ดีแล้ว ลูกเต้าเขาดูแลพ่อแม่ปานนี้ เขาได้หยังกินนั่นน่ะ แจ่วฮ้อนแม่ แจ่วฮ้อน ก็ได้กินแจ่วฮ้อนเด้อนะ แจ่วฮ้อน แจ่วฮ้อนหมูติ แม่น โอ้ กินแต่หมูเว้ย แนวกินนำบ่ได้เนาะ อากาศฮ้อน เออ เงินหลายขนาด พอดีแจ่วฮ้อนไก่มันก็บ่มีแล้วแม่ กินนำแม่ยายนุ่ย กะบ่ล่ะ เอา แม่กินข้าวไป บ่ ครับผม จะคุยกัน อันนั้นได้หยังกินนั่น ฮะ ฮะ ถ่ายก็ถ่าย ได้อะไรกินนะน้องอ่ะ ผู้หญิงครับ พ่อหนุ่ม โน้จ๋า ชายพ่อหนุ่มขอถ่ายรูปด้วยนะ อ่ะ ตรงนั้นก็ได้ลูก ด่วนๆเลย เดี๋ยวน้องเขาแต่งตัว พี่แทนนะลูก ลูกชายป้าเอง สวย หนึ่ง สอง สาม หนึ่ง สอง สาม โอเคครับ ขอบคุณครับ สู้นะลูก เพื่ออนาคตของเรา ทุกสิ่งทุกอย่าง สู้อยู่แล้ว สู้อยู่แล้ว เอาคุณไม่เสร็จแล้ว พ่อโจกินบ่ พอซิมแล้วมันบักม่วนบัก ใช้ของเอาลูก ผู้ใด คนใดเนี่ย ไผ ตัวอาโจ ว่า บ้านมา อีหยังอุ๋งอิ๋งนั่นน่ะ พี่จะถามว่าพ่อโจคือบ่ยิ้ม ลางยังลูก ปลาค่อติ ไรเบอร์รี่เอียงกับเพื่อน ลับเบอร์รี่เอียง เอาไอ้พ่อ ละมุง บ่เป็น แล้วมาให้หลาย หมาก บ้านพ่อเอิ้นหมากม่อน หมากอันนี้กินไม่เป็นเลยอ่ะ อีกสัก 3 เดือนก็ควรจะไปมาหา โอ้ยมันไปกินหัวอาหารเลย นี่แหละครับผม ในบ้านไทยครับ ไปกินอาหารเสริมให้มันอ้วนกว่านี้จังมา แม่นแม่ ซุมื้อนี้ก็กินอาหารเสริม จ่อยคัก จ่อยคัก มันจ่อยคัก ป๊าด บ่กินข้าวกินน้ำสิลูกเอ้ย บ่กินข้าวกินน้ำ มันกินหยัง ผมยังย้านว่าเจ้าของตายเด้ เว้ย บ่ถึงขั้นตาย บ่ไหวชีวาดดอก มันจ่อยคักแล้ว เออ แม่เข้าใจว่าผมได้นอนมื้อละชั่วโมง 2 ชั่วโมงแหม ไปหักโหมอีหยังบัด คิดนำงาน คิดนำอันนี้แหม ว้าย แม่นครับ งานอะไรที่ค้างไว้ลูก ไปหาปู่จักเทื่อไป ไปมื้อไหว้ครูครับผม ไปมื้อไหว้ครู ลาววางไหน ลาวบ่ทวงมึงติ ลาวก็ทวงอยู่ เออ ต้องดูแลเจ้าของก่อน ดูแลรักษาเจ้าของก่อน เออ ซึ่งตอนนี้ก็สายตาสั้นแล้ว ห่วย ย้านอย่างเดียวตาบอดสี โอ้ย ตาย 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 มีแต่หัวโคโลบักหล่าเอ้ย ไปดูแลเจ้าของ ให้มันอ้วนมันพีซะเกินจังมา โอ้ยเนาะ 3 เดือน 4 เดือนก็หายแล้วล่ะ เออ ไป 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 บำรุงเจ้าของ ดูแลตัวเอง เดี๋ยวลองเบิ่งก่อน มันหัวตะได มันจะได้เห็นว่า 6 นาที 6 นาที โอ้ย ดี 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 เห็นแม่มีความสุขกับลูกกับเต้า ภูมิอกภูมิใจ ครับ อยู่ไปเฮ็ดไปหาไปกินไป สวัสดีจ้า น้องบีบี น้องบีบี สวัสดีครับ ไปเบิ่งอยู่ทางในมันมีอีหยังแน่บัด ทางในมันมีหยังแน่ ไปเบิ่งดู ว้าย เข้ามาในนี่ถืกกลิ่น โอ้ย ข่อยสิเป็นลม จะเป็นลมเลยจ้า ได้หยังกินคุณแม่มื้อนี้ ฮะ ยังบ่มีเลยติ ฝากหยังแน่ เจ้าฮอดมาให้จากแอลออสเตรเลียจ้ะ ปาดมาโพดให้แท้ ของกินบ่บาดบ่ไหวตัวนี่แม่ บ่อึดแต่ผัวมาให้เนาะ จะแม่นดีได้ให้ เอาดีใจนำ คุณย่าก็ดีใจด้วยนะจ๊ะ แม่บ่กินบ่แม่ กินอะไร หมูเหรอ ย่ากินไม่เป็น กินหมูไม่เป็นค่ะ แจ่วฮ้อนหมูน่ะกินไม่ได้ อะไรอ่ะ กางเกงสีขาว จะใส่วันนี้เหรอ ตัวใหญ่ไหมนั่นน่ะ ตัวใหญ่ไหม ยืดอยู่ใส่ ยืดมันเอาไว้บ้าน สองตัวเลยเหรอ จะผู้สิเอามาให้ โอ้ย จะเป็นดีเหลือให้ แฟนคลับเอฟซีก็ได้ ขอบคุณพี่ขอบคุณน้อง ที่มีแต่แนวเอามาฝากอีหล่าเด้อ มีแต่คนห่วง มีแต่คนฮัก มีแต่คนเอามาให้ ดีหลาย อยากกินเลยเด้อ บักทุเรียนน่ะ อีน้อง ทุเรียนมันไม่เป็นตากินเท่าไหร่นะ มันหน้าร้อนน่ะ เอา จังว่ากัน เดี๋ยวมาใหม่ เดี๋ยวมาใหม่นะจ๊ะ แม่ แล้วจังมาใหม่เด้อ ค่ะ ลูกสิเฮ็ดมาให้เพิ่นก่อน ย่านบ่ทัน ขอบคุณค่ะ ไม่ได้ พอดีเป๊ะ